เว้นนี่นะ มีอันกระป๋องพาเบียร์ปุดออกจากตับเอิกคอ เจ้ามาอ้อแอหลาย เพิ่นเอาถือนะ เพิ่นเอาพาใบหน้านี่จะถูนะ อย่าพามาอ้อแอเด้อ มีหลังเยอะ อย่าพาเอาอีกวัด ก็สิหนาว เคาะแล้วหัวนี่ขมอมลง ลงไป ลองไปตีนนี่ เอาออก เอาออก เอาผู้นี้ไว้ รบกวนนี่ออกลูก เอาให้นี่ โอเค เฮ้ย ขออนุญาตเด้อพ่อเด้อ ขออนุญาตนะหมอ เอาแล้วบ่ เพราะว่าเพิ่นบอกมาแนวนี้ หนาว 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 ไล่เอาปูนออกทั้งตีน ปลายตีน โอ้ เอ้ย ตีปอกปอกปอก เออ เอาอีกบัตรหนึ่งก่อน ได้เป็นเนาะ ออกไป เอา เอา อย่าอยู่ในนี่ บาดนี่ ทีหลังก็ แล่นไปจุยไปจุยไปผม กำที่สองแล้วบาด กำที่สองมาแล้ว หน้าหลังนี่ เพิ่นให้ใส่หลายนะ ฉีดเหล้าใส่ หรือน้ำมนต์ โอ้ย น้ำมะพร้าวเนาะ น้ำมะพร้าว เพิ่นสั่งว่าเป็นน้ำมะพร้าว น้ำเทวรุษเทวดา เออ ตรงนี้แท้ เออ นะพี่น้องเอ้ย กะเตรียม เตรียม สิไปแล้วบาดนี้ ไปหาหมอก่อน ฮะ เลิกบักหลา เตรียมสิไปแล้วบาด แอร์สิบ่ทั้งพ่อบ่ เสียง เปิด เปิด เปิดกระจกเอา ปิดไว้เนาะ เปิดกระจก เว้าอันใดก็ได้ อันนี้มานั่งนี่ เออ มา ไปเป็นผู้ขับรถซะ น้องชายข่อย โอ้ นี่บ่ แม่น ถ้าผู้ใดขับเป็นแล้วก็ขับ สิได้ ผ้าตัวโตนะ ไปเอาผ้าตัวโต โอ้ ไปเฝ้าคณะดีจังเลย มานะแม่นลุงเชิญลุงชายขึ้น หรือสินอนอยู่นอกบ่ เอาผ้าตัวโตนอนห่มไปเลยซะ เอาเสื้อ ลงไปแม่ก็สิลงนะ ปุ๊บ มันเบิดหาเก็บ บ่ เขาบ่ได้ เพิ่นบ่ได้เลือกคนใดเด้อ เขาว่า เขาตั้ง เด็ดโยด เด็ดโยด มันลมเด้ ขึ้นลง มันสิอัดท้ายนี่ ขึ้น หลีกขี้หลีกโตนะ วิว ขึ้นได้ในปุ้งก็ได้ เดี๋ยว ยังหันแล้วกิน ถอดเกิบลงอัน ถอดเกิบลงพื้นชาติ มันจังอันนั้น มันจังบ่มีขี้ดิน เป็นโรค อ่ะ โอเค นอนอยู่ เอาหมอนได้ซะบักละ โย เอาหมอน อย่าลืมจอดเอาเหล้าบ่นั้นมีเหล้าจอดเอาเหล้า เอากระตุกเลยไปใช้ยันเขาบ่มีกระตุกกลัวเสือ นี่ เข้าน้ำทิ่มแล้วให้ใช่ดิ บ่ว่าดอก ตุกเป้าเขามีอยู่ในนี่ ให้ได้กระตุกน้ำมันสิได้น้ำ ซื้อเนาะ ซื้อ วานนี่ครับ เบิด 1,000 บาท ผู้ซื้อน้ำนี่นะ เอามาผ้าตัวน้อยนะ ไป สิไปอันนั้น ไปดงบักยาง จังว่านี่แหล้ว ไปเบิ่งนี่แหล้ว หมู่ว่าไปว่างนั้นคือเนาะ เอาไปยังน้ำอันนี้ ว่าเอาไป เอาไปแล้วนะ มันบ่ได้แบก เจ้าน้ำตัวนั้นกับอัน ไปเพื่อ ไปเพื่อ อันนี้ก็น้ำไว้ล้างไม้ล้างมือ เธออยากกินข้าว โย อันตัวนั้นแล้วล้างมันจำเป็น ให้มันมีแล้วมันดี เดี๋ยวนั้นมัน คำบ่ได้หาบ เป็นหาบยังว่าบ่เอา ลงมา หมูวิว ไป ถอยรถโอ จับเด็กน้อย ใครอยากไป เออ คันอยากไป ข้ามขึ้นสวนนั้น คันอยากไปก็นั่งกับบ้าไป มันสิข้ามขึ้นสวน ขึ้นสวนดีกว่า หล่าไปเฮ็ดหยัง ยามใดคันโตบ่มีเวียกอยู่พุ้นยังว่าไปได้ คันสิบ่ไปเวียกพุ้นเนาะ นี่ยังสิไปเวียกวันอื่นอยู่บ่ไป นี่ไปนะ ไปย่างงวนพุ้นเนาะ ไม่ใช่ อัดเอาตัวนั้นก่อน อันแห้งแท้นะป้า ได้แล้วบัดนี้ เอาเลยเด็กน้อยนะ มีตัวนี้ บัดนี้แม่ยังใครเป็นนะ เอาว่าเด็กน้อย เด็กน้อย เบิ่งเด็กน้อยเด้อ เบิ่งวิวเด้ วิวหมดทูไปจับไว้ หาจับเด็กน้อยไว้เด้อ อ้าว พี่น้อง โดยเปิดภาพขึ้นก็ได้ กำลังสิกะเกียมเตรียมทำพิธี จัดการไล่มนต์ดำวิชาอาคมออกจากร่างกายพ่อ อันนี้สำบายดี จับอยู่นะ จับผู้คนก็ได้ ฮะ ว่าเฮาสิ ไป เฮาสิเป็นหมู่มันไว้ นั่นเนาะ ให้มันโอ้เป็นหมอ เพราะว่า เฮาไปเนาะ เฮามาตั้งแต่ปัวเพิ่นบ่ให้ถ่ายบ่อนไปปัวพี่น้องเอ้ย เพิ่นแนะนำวิธีมาเมือเทือนก็จัดการโลดว่าซั่น นี่เป็นน้ำ เอาเหล้ามาฮวดตัวละใบหนาด หรือว่าเอาน้ำมนต์เนาะ เพิ่นสั่งมาว่าเอาน้ำข้าวฮวดตนโต ลองเบิ่ง ทางนี้มันสุดหนทางแล้วพี่น้องเอ้ย มา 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 ใส่ใบหนาด เอาแน่นั่นเด้อ เป็นไดพ่อ อันเขาจะ อันอาจารย์เอาใบหนาดถูคายตื้มบ่ หรือว่าดีขึ้น เป็นอะไรเดี๋ยวนี้ก็จะว่า เฮ้ย เฮ้ย มันกินหัวสาว ย่อเหล้ามาเสพกัน เอา บ่ได้ธรรมดาได้ก่อน ไว้เป็นแล้ว เวียงเอามาให้เล็กน้อยลิ้นให้เที่ยวนะ เล็กน้อยเอารถ ไป เฮ็ดไปทั่ว เอาเล็กน้อยเอารถ ประมาณนี้ ใกล้กันนี่แหละ ใบหนาดเป็นนั่นน่ะจังเหิงก็แล้ว ไปผลิตเอาบ่ได้นี่ บ่ อย่าพาว เจ้าต้องกำเอาเป็นซองกำแล้วมายื่นให้อาจารย์ กำ กำ บอกเลยมันบ่ได้จับ เออ สองกำเต็มกำใหญ่ๆ รถ เออ เอาเท่านั้นแหละ กำแล้วจังกำมาใหม่ เอ้ย สองกำ เอ้ย อย่าโฮมกัน แล้วไปยื่นให้อาจารย์โอ ทำตามพิธีมัน ให้มันสองกำ สองกำเลย เออ นี่ใบหนาด ทำตามเพิ่นสั่ง แล้วอันนี้จะเอาน้ำมนต์ที่เพิ่นเสกมาให้จัดการเด้อนี่ โอเคเด้ เดี๋ยวมาตุ้มมาปู เดี๋ยวองค์ลงอยู่ว่าไอ้นั่น เหล้าฮวดน้ำมนต์เว้ย มันเจ็บเจ็บอ่ะ อย่าเฮ็ดอย่างนั้น อันนี้เหรอ อะไรอ่ะ พอปกต๊อกนะ เอาต๊อก เรียกใส่หน้าไว้ บ่ ไม่ได้ เอานั่นอันอาจารย์ว่าเฮ็ดนะ แม่ เอาดัง อย่าบังกล้องนะลุงพุ่ม ลุงพุ่มจัดการช่วยเลย ต้องผู้เดียวเฮ็ดวะ อย่าเฮ็ดได้ อย่าเฮ็ดได้ มันสิ ลำเด้ มันสิผิดพิธีเด้ ทั่วที่บ่ได้เด้ โอ้ย ไปยาก นี่วิธีการปัว เพราะว่าหมอโอเป็นผู้อันถืกเพิ่นแนะนำมาเด้ อ๋อ คือว่าเพิ่นวางให้มืออันนี้ ทีแรกว่าสิให้ลุงชื่น แล้วลุงชื่นเพิ่นบ่อยู่ มา มา ไป ไป ลงมา อันนี้มันเป็นแก้ม แม่มา เออ ใบหน้านี่สะอาดอยู่บ่ ล้างแล้วบ่ ครับ แม่น เด้อ บัดนี้เด้อ เงาแฮงแล้ว เพิ่นเอาใบหน้าคายบ่คายมาถูกันเนาะ มันบ่จักแนวเฮ็ดเด้เนาะ ลูกชาย แขนบ่ได้ มันหักจำเป็นเด้ คันบ่ งมงาย เออ สลักเหมือนกัน หยุด โอ้ บิดหยุด เอาใบหน้า อย่ามาใกล้ เดี๋ยวสิ อึด เออ เงาอยู่อย่างเบิก นี่ นี่นะ เว้นนี่นะ มีอันกระป๋องพาเบียร์ปุดออกจากตับเอิกพ่อ เจ้ามาอ้อแอ้หลาย เพิ่นเอาถือนะ เพิ่นเอาพาใบหน้านี่จะถูนะ อย่าพามาอ้อแอ้เด้อ ยินดังเมื่อกี้เหรอ อย่าพา เอาอีกวัด โอ้ย สิหนาว เคาะแล้วหัวนี่ กระหม่อมลง ลงไป ลองไว้ตีนนี่ เอาออก เอาออก เอาผู้นี้ไว้ รบกวนนี่ออกลูก เอาออกให้นี่ เอ้ย ขออนุญาตเด้อพ่อเด้อ ขออนุญาตนะหมอ เพราะว่าเพิ่นบอกมาแนวนี้ หนาว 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 ไล่เอาฝุ่นออกทั้งตีน ปลายตีน โอ้ เอ้ย ตีปอกปอกปอก เออ เอาอีกบัตรให้บอกเขาได้เป็นเรา ออกไป เอา เอา อย่าอยู่ในนี่ เอา บาทนี่ ทีหลังก็ แบ่งไปจุยจุยไปผม กำที่สองแล้วบาท กำที่สองมาแล้ว หน้าหลังเลย เพิ่นให้ใส่หลายนะ ฉีดเหล้าใส่ หรือน้ำมนต์ โอ้ย น้ำมะพร้าวเนาะ น้ำมะพร้าว เพิ่นสั่งว่าเป็นน้ำมะพร้าว น้ำเทวรุษเทวดา คือตัวนี้แท้ เบิ่งเด้อ คันเห็นแมงไม้แมงตอปุดออกมา อย่าเอามือจับ ตามพิธีเพิ่นน่ะ เคาะ เดี๋ยว เอาออก เอาออก เอาคนรบกวนออกเดี๋ยวนี้ หนาวบ่ ฉีดใส่เรื่อยๆ เหล้าฉีดใส่ บ่หนาว หนาวเลย มันออกไปเบิดเลยนี่ ตามข้อของ สิบ่ได้แล้ว โอ้ย อุกใจได้มันทำบุญจัง อย่าว่าวันนั้นคันบ่ศรัทธานะมันบ่ขลัง เข้าใจแล้วเนาะพ่อ ศรัทธาแล้ว คันบ่ศรัทธาสิพากันเฮ็ดบ่ เบิ่งคัก เบิ่งหาแมงไม้แมงตอจับออก ว่า เออ อันนี้มันเจ็บคออยู่ เท่าไหร่ นี่ละหอกฮ้อนของคนเลยเบิ่ง ลงมาเปิดเลขสาม นี่ เห็นบ่นี่ อย่าเฮ็ดนะไอ้บอส คนบ่แม่นหมออย่าไปเฮ็ดแบบนั้น ต้องให้ผู้หนึ่งเฮ็ดได้ อย่าไปเฮ็ดแบบนั้นนะ มื้อนี้มันออกนะโอ้ ยกช่วยกันก็ได้ ยกออก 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 ยกช่วยกัน โอ้ ฮึบเนาะ คันบ่ได้บ่ อันนี้อยู่บ่ บ่ แต่หนาว บ่หนาว ทางหลัง ยุบไปทั้งนี้ ให้ช่วงให้เสียง มันมาอยู่นี่ ให้เสียง ทั้งช่วง เพิ่มกว่า เพิ่มอย่าง เพิ่มซ้าย ยุบออก โอ้ เอาตีมันหรอก มันต้มกิน กินออกมาเลยต้ม ต้ม มันเก่ง ชงอาจารย์อูนะ นี่ นี่จิตรการ ยุบออก ดูสิ นี่ แล้วไก่ตู้เห็นบ่ มันเป็นอยู่นะ เดี๋ยวพักเดี๋ยวนะ ขอโทษ จะได้ทำเป็นหมอเนาะ เอาสิย่า ขอโทษ ใครขอโทษแล้ว ขอโทษ เนาะ ปั่นหม้อ ใครสิขอโทษ ใครสิขอโทษผีเนาะ ปั่นหม้อเทวดา เฮ้ยเนี่ย ที่ขาตีนตี ตีออกมาขาตอกขาตีน มาตีออกบ่ได้ ได้ตีร่องออก ก่อนในเจ็บเลยก่อน ดำปื้ออยู่เพียง อ่ะ ไปเดี๋ยวเบิ่ง เดี๋ยวเอาเด้อ เอา ตีแบบนี้นะ เดี๋ยวมันก็หนาวแล้ว มันบ่หนาวแล้ว แล้วนะ โอ้ย ไปสิบ่หนาว พอแล้วดิ เดี๋ยวเอา ค่อยเข้า ค่อยเข้า โอ้ย มันบ่ได้ นะ เห็นบ่ เออ น้ำ น้ำมะพร้าว ไผสิปุ๋ย ของน้ำมะพร้าว เอาหลายอันนี้ก็ใบหน้าเปลี่ยน บ่ เปลี่ยน ต้องหาพวกเอาอีกสองกำ สอง พิธีมัน อีกกำเดียวบ่ได้ ต้องสอง เอาอย่าง เอากำบ่ใหญ่ก็ได้เด้อ เออ มันประหยัดไว้ใช้มื้อหน้าเนี่ยเนาะ ข้านไปหาเอาทั้งมวลนะเฮ้ย แม่สิอาบน้ำติ แม่หนาว พญา เฮ้อ หนาวมาแต่ใส่ ค้างแล้ว เจอแล้ว พญาหนาวแล้ว เจอป่ะ คือของอาจารย์ อาจารย์ แม่ก็ยังหัวมัน อาจารย์เพิ่นสั่งมา นี่แหละพี่น้อง ไอ้บ่เชื่อก็อย่าลบหลู่เด้อ เพราะว่าเฮาก็เบิดทางสิเลือก เพิ่นเฮ็ดอะไรก็เฮ็ดแหละ เพิ่นสั่งมาให้เฮ็ดแบบนี้พี่น้องเอ้ย เออ ไว้เลย มันบ่จักแนวเฮ็ด ก็เลยทำตามเนาะลุงพุก บ่ ลูกศิษย์ของอาจารย์โอนี่ก็เกิด 40 ปีแล้ว มาแต่ฮู้ว่าเหล้าเป็นน้ำมะพร้าว มาแต่ฮู้เดี๋ยวนี้แหละ เจ้าคิดว่าเหล้า เอาไป ออก ออก โอ้ กดแปดอยู่เลย อย่าเฮ็ด มาแล้วมาบ้านนี่ เซ็ต จับปุ่มเซ็ต โอ้ มัน กำที่สองพุกกันเลย เด็ด รวมพลัง เอ้ย กวาดลงคนว่าบ่กวาดขึ้น บ่แล้วกวาดออกมือ บ่กวาดขึ้น กวาดลงมาเลย เอาลงมาตีเอา เอาเครื่องปาตีอยู่ หนี หนีไปไกลพุ่น เมือน้ำเจ้าน้ำจอม มันพวกเจ้าฮู้ผม สิมาหว่านใส่ตัวหมู หว่านตัวหมูมันเป็นเด้อ เดี๋ยวเพิ่มเนี่ยว่า ข้อสำคัญที่เพิ่นแนะนำมา คันละห้ามเก๋า เรียกเหล้า เรียกเหล้าใส่รถ โอ้ เดี๋ยวน้ำมัน น้ำจากแก้ว น้ำมะพร้าว พอแล้ว พอก่อนนี่ ลูก เอาผ้ามาตุ้มลุงพุกเพิ่นนี่ พอเช็ดตุ้มก่อน ตุ้มมาเลย ไอ้พุกตุ้ม ตุ้ม อันนี้มาตุ้มเลย หนาวแห้งไว้จอดตุ้ม ตุ้มเอา เดี๋ยวหนาวหัว ตุ้มเอา ตุ้มเอา พอเช็ด น้ำเหล้าแล้วบ่หนาว มันเลย นี่อนามัยได้ล่ะวันนี้เจ้า ค่อยกวาดออกเด้อสิ่ง อันนี้เนี่ย มันแห้ง แล้วเนี่ยมันต้องเอาไป ตุ้ม ถิ่มอยู่เนาะ มาพี่ ตุ้มเช็ดไปนะ ถิ่มละเดียกน้ำมนต์ใส่พร้อมได้ บ่ให้คืนมา เอาไปพุ่นบ้านพุ่น ไปไกลๆ เออ โอเค อันนี้เฮานบ เฮานบ อันนั้นน่ะ เฮานบหาพระพุทธเจ้า พระพุทธคุณ ผู้เพิ่นเบิ่งแยงปกปักรักษาลูกหลาน เฮาบ่ได้มีคาถงคาถาดอก มีตั้งแต่อยู่นำพระพุทธเจ้า เพิ่นบอก อยู่ ในศีลในธรรม ไหน บอกว่าเพิ่นบอกมาแนวนี้เนาะ แม่น นอนบัดนี้ อีหล่า ไปเด้อ ลุงชื่นครับ อันลุงชายมา ให้ลุงชื่นลุงชายจัดการอีก มาแล้วนะ พอแล้ว ยังไม่ได้รู้แท้ โอ้ย เดี๋ยวนี้พอเลย เดี๋ยวจัดการอะไร ฮะ บ่ให้ใส่ลงมา ลงมาลงแล้ว เอาถือแบบนั้นเลย คุณจะได้ เป็นมาได้นี่ แล้ว เอาจัดการนะ ลุงชาย เดี๋ยว มื้อแลงล่ะ ขอร้องไอ้น้อง บ่ให้บุกกระเดาะได้ ให้พ่อพักผ่อนก่อนมื้อแลง คืนนี้ โอ้ย ลาวจนจะไห้ ไข้แน่ละเดี๋ยวนี้ ไข้แน่ละ คันบ่คัน ให้ลาวพักผ่อน ลาวบ่ได้พักผ่อน ลุงชายเขา อันนี้นี่จ้ะ คือหลายดีอันนั้น เอาไว้เนาะ ตั้งไว้เนาะ มีแต่ว่ามาละนอนลมกันกินกาแฟพักผ่อนเลย มา บาด เข้ามานะแม่ อาบน้ำบ่ อาบน้ำบ่ ไปเที่ยวคนอาบ น้ำใหม่ หนาวบ่ นอนตุ้มผ้าก่อน ฮะ เอาปูนอนไปนี่ ไอ้ลูก มาลูกมา หาแนวอันมาปั่นหูกันเลย เอามา เพิ่นให้เฮ็ดหยังก็ปั่นหูนะ ลืมแล้ว ไม้ปั่นหูนะ เอ้ย เอาจุ่มน้ำมนต์ปั่นหูโอ เอาเข้าหูเลย บ่ เพิ่นสั่งมา เพิ่นว่าบ่ เออ ปั่นออกตามหูตามมือ ปั่นออก จุ่มน้ำมนต์ บ่แม่นน้ำมนต์ น้ำมะพร้าว ใช้อันนั้นนะ กระเตื้อนบัตรนะ เอามา น้ำมะพร้าว มีบ่ ไอ้เนี่ย มีบ่ มันอยู่นำไผนำแม่มันมี มี สำหรับคันมีอันเล็กตะเล็ดแมงเต็กจุ่มเล็กตะเล็ดขวาด ไปละ เมื่อเล่นไม่เอาแล้วเนี่ย ย่างเอามา แล้วปั่นหูเพื่อนผู้ชายนะ ดึงเอา เอามาเป็นกับด้วย ซื้อเอา เอาขาย แล้วขายบ่ มีขาย ไปมึงเอา หนาวเงินในแอปบ่ ไป ไปนี่ไป อันเท่าไหร่ จักบ่ฮู้ เอา พออยู่ดอก อยู่แพงปานนั้นน่ะเนาะ ไอ้ผู้ ครับ จัดการเด้อ เจ้า ปั่นเลย เจ้าต้อง ปั่นละพันหนึ่งพัน ต้องหาพระเดชพระคุณพระพุทธเจ้า ปั่น เขาอยู่เพิ่นเด้ ไปมื้อเว้นนี่เพิ่นยังเฮ็ดลมหนาวจนสิเป็นอันอื่น ให้ขึ้นว่าจนลมมากระปักเลย เห็นเด่นลมกระดักกระด้อนเนาะ ลมแล้วหัวลมออกใหม่เนาะ มันก็ทนคัก ตายมือตาย ฮะ ตายเนาะ ได้ปะ อยู่หน้าทุ่งเนาะ ตาย โอ้ มันคาอยู่แต่ว่ามีแฮง พยายามอย่า อัน อย่าเกาเด้อ คันแฮงแล้วสิยุบดึงออก ใบหน้ามัน ใบหน้ามันจุ่มน้ำเข้าถู ลุงชายลุงชื่อแล้วเฒ่าแล้วยันของเข้าตัวเนาะ คนบ่แข็งแรง เจ้าเบิ่งรถ พวกเป็นพวกรถไปนะ เจ้าเบิ่งอันในคลิปน่ะ มีอาจารย์คนหนึ่งอายุ 20 ปลาย เขาเอ็ดทดสอบ เอ้ย อาจารย์นั่นน่ะ เก่งวะ เก่งแฮง สายดำเจ็ดสาย สายขาวอีกเรียน เดี๋ยวเห็นกันปุ๊บรถอันนั้นน่ะ ยังหลายอยู่ว่าน้ำต้มมันพอนะจ๊ะ อันนั้นกูสิกินต้มอีก บ่กินได้เหรอวะ กิน ต้ม กินน้ำต้มเฉยๆ น้ำเย็น กินเย็น กินแล้วแหละ กินคู่กับไอ้ กินต้องกินน้ำหัวเชื้อไปก่อนจนครบ 3 มื้อ เอ้ย กินน้ำศักดิ์สิทธิ์ซะก่อนเนาะ กิน ลืมนั่นกินนี่นะ ลืมนี่ใส่ปากแล้ว เออ เรียกใส่ เรียกใส่ รอเอาอันถ่ายม้วนมาขว้างออกก็ได้ เอาผ้ากั้นนะ บ่ได้ ผ้าเนาะกระโต ไอ เขาไออยู่ เดี๋ยวรอให้มันเดียดเองเนาะ เออ ให้มันเดียดเอง เดียด พ่อจะอมไว้ให้มันสลาย แต่เลิกบ่ได้เงินอื่นน่ะ โยมเราบ่ได้เมือเนาะ นอนนี่ตื่นชวนไปนั่นเลยก็ไปแล้ว ไปหยุดเลย มันแห้งหนาวแล้ว บ่แล้ว เฮาก็บ่ได้ไปหลายคนคือเก่า ไปเข้าในเบิดสามสี่ พอเพิ่นมาพ่อไปพบน้ำเพิ่นนี่แหละ โอ้ แม่นความแล้ว พ่อเฮานี่สิหนาวเนาะ ไปเพื่อง คือไปเพื่องเนาะ ไปเพื่องก็มี เดี๋ยวคนนอนเต็มอยู่เลยจะมีเลย เดี๋ยวจะมีหนูมาเจาะ ไก่นะ หนูนะ เก็บเป็นเก็บ แล้วเขาเฮ็ดกินอย่างนี้นะ ขาไก่ผมไม่ได้ละ ขาไก่กินอยู่ ไก่อยู่หน้าเบิด ไปใส่ที่ปรุงก็ทาซุป ก็หันเลย แม่แล้วกำลังหนาว คนหนาวแล้วยังหันเนาะ อ่ะ ผมพายเนาะ แขวนกระตัวตัวนี้นะ นั่นน่ะ ขี้โง่ฮอดลงผ้า ขี้โง่ฮอดลา ขี้จักแม่นหยัง ชูนี่แหละ มันขยะ ขยะแล้วก็ มันมีมัน เบิด บ่ต้องห่วงใช่ไหม รถมันมีขยะ ขยะบีบรถ บีบแล้วรถ เอาอันนั้นเนาะ เอาใบหน้ามาให้บีบเนาะ เอาใบหน้า เอายกคัน เรียนครูดีกว่าคำนี้นะคะ คือหยัง วิชาคันเป่าคนนี่นะ นี่ ต้องได้เพิ่นไปบ่อนใดเพิ่นบอกเราให้เอาใบหน้ามากวาดนะ ใบหน้าใบโพธิ์เพิ่นว่า ใบหน้านี่เคยเห็นแสดงหนังอยู่ประเทศไทย ผีไล่นี่ คือบ่ได้ไปเรื่องนี้ อยากไปก็ไปโลด คะแนนโทรไป อยากไปโทรก็ไปโลด คะแนนบ่กิน เอาอันของเป็นยามของคาเฮือนนะ อยากไปก็ไปโลด ไปให้พ่อ มา ให้พูดเด้อ เอาให้พูดจัดการ เป็นหูวะ ไข่ข้างนอกนะ ซุ่มเนาะ ล่างหูนะ ฮะ ลูกชายก็ยังผู้หนึ่งละ อยู่สวนยาง ผู้สองก็ขึ้นสวนยางอีกแล้วเช้านี่ ลูกชายหล่าพี่น้องเอ้ยของพ่อ เพราะว่ามันจำเป็น เฒ่าแก่เพิ่นโทรนำให้ขึ้นเก็บยางขาย ก็เลยจำเป็นต้องขึ้น ตัวจั่งใดล่ะพี่น้องเอ้ย คลิปนี้ก็ได้ เอาพี่น้องเอ้ย สิได้จบคลิปลงส่ำนี้แหละเนาะ เพราะว่าเพิ่นบ่ให้ถ่ายพี่น้องเอ้ย ทางเฮาไปบ้านนั้นก็ได้ เพราะว่าเพิ่นบ่อยากเปิดเผยตัวตน ว่าเพิ่นมีชื่อเสียง นะ มีหยังคืบหน้าทางบ่วัดสิรายงานให้ FC พี่น้องได้เบิ่งได้ฟังเด้อพี่น้องเด้อ เพิ่นเก่งกล้าสามารถ เพิ่นต้องบ่เปิดเผยตัวจริง เพิ่นบ่ให้เปิด เพิ่นว่า นี่หมานางดีอะนี่ สิไปมาหมุนนอนอยู่หั่นสองคน นะ โอเคพี่น้อง รอชมในตอนต่อไป